這信就係第二張个信，保祿寫分提摩太个，恁樣寫到： 二提摩太第1章第1到18節。 提摩太，𠊎恁惜个倈仔，𠊎希望阿爸上帝佮自家个主耶穌救主分你个福氣、个良心，佮分你个平安定心。𠊎保祿就係耶穌救主派个人，照上帝愛个。上帝愛𠊎傳消息，講到上帝識淨過个生命。該生命自家得到，因為自家佮主耶穌救主做一下个。提摩太，每日每夜𠊎禱告个時節，𠊎恬禱告你。𠊎恁感謝上帝，因為著你。上帝就係𠊎恁盡心跪拜个，像吾祖公頭恁盡心跪拜上帝。係講𠊎想著你噭个時節，𠊎恁想愛遇你。係有看著你，𠊎真實恁歡喜个。𠊎記得若信心對救主係恁真。頭一下若婆羅伊斯佮若姆歐尼該，先有信心相信耶穌救主。𠊎恁相信你也恁有信心對救主，像若婆佮若姆一樣。𠊎擎起手禱告分你个時候，上帝有分你權力，有本事做上帝个工作个。所以𠊎愛講你知，該上帝个權力你愛拿來用等去，比像火放佢辣辣著等去。因為上帝分自家个聖靈，毋係搣自家變無膽，但係聖靈分自家變有能力，分自家有心惜別人，佮曉生到恁知理由。所以，毋好小禮傳自家个主个消息分別人聽。毋好小禮，因為𠊎落腳苦譴，因為傳耶穌救主个消息。但係，用上帝分个權力，自家愛比分受苦傳耶穌救主个消息。上帝救自家，佮喊著自家來變上帝个人，就係恁清淨个人，毋係因為自家做出个好處。但係上帝佢自家決定正个好心思，因為上帝恁有良心對自家。上帝个好心思，對有个打一開頭吂有這世界，過个就係打耶穌救主佢分自家个好心思。今下該上帝个好心思，都做到去个打耶穌基督，就係自家个救主來个時節。耶穌死忒，過个翻生起來，就係證明出死个權力分耶穌輸忒个。就係這耶穌个好消息，曉帶自家得到永久个生命个。就係因為這耶穌救主个好消息，上帝兜𠊎變傳該好消息个人，變耶穌派个人，佮變教導个先生。𠊎擔恁多受苦，因為這攏總事情。但係𠊎毋會小禮，因為𠊎識，佮知這救主𠊎相信个實係麼人。𠊎恁相信佢有權力，會照顧攏總佢相信分𠊎个，到最後个時節。你扮穩穩攏總真交託𠊎講你知个，愛做出來用若信心。過个，愛鬥惜，因為自家做一下个佮耶穌救主。該上帝相信分自家个交託，就係恁好个身家，愛掌好來。上帝分自家个聖靈，會𢯭手自家。提摩太，你乜知攏總人在細亞細亞地方邊仔，變到詐毋識𠊎。連腓革路佮赫摩革涅斯也變詐毋識𠊎。但係恁顯搣吾心恁歡喜个，就係俄尼西弗路个家人。𠊎落腳苦譴，佢毋會小禮愛來看𠊎。希望上帝祝福佢兜儕。Onesiphorus來到羅馬地方邊个時節，佢也緊尋𠊎在局肚佮有遇著𠊎仔。你也知在Ephesus地方邊，佢恁多𢯭手𠊎。𠊎禱告希望末日个時節，主上帝分Onesiphorus得著上帝个良心。